유라시아 횡단 평화 마라톤을 시작한 한 남자가 있습니다. 유라시아 16개국 14,000여 킬로미터를 달려온 강명구 씨 이야기인데요. 하지만 북한 접경에 이른 강 씨는 북한 당국의 거부로 방북을 이루지는 못했습니다. 단둥에서 김명주 특파원입니다. 황금 들녘이 드넓게 펼쳐진 북중 접경 마을. 평화 마라토너 강명구 씨가 압록강 철교를 향해 내달립니다. 북한에 있는 할아버지 산소에 성묘를 가겠다며 시작한 유라시아 횡단 평화 마라톤. 비가 오나 눈이 오나 14,000여 킬로미터를 꼬박 400일 넘게 달렸습니다. 압록강 건너 북한 신의주가 눈에 들어오자 벅찬 감정이 밀려옵니다. 강물이 그냥 출렁출렁 이르는데 제 가슴도 일렁일렁거립니다. 지금 이 강을 넘어서면은 통일이 그만큼 더 한 발짝 가까워질 것 같고, 당시 평화 마라톤은 외국 언론에도 소개되며 한반도 통일이 바로 세계 평화라는 인식을 심어줬습니다. 뜻을 같이 하는 후원자들의 정성 어린 응원 덕분에 외롭고 고된 질주를 이겨낼 수 있었습니다. 정치권과 정부까지 나서 당시의 방북을 적극 추진했지만 오늘까지 북한 당국은 초청장을 보내오지 않았습니다. 강 씨는 폭력당을 바라보며 간절히 호소했습니다. 정권을 위해서가 아니라 우리 민족을 위해서, 결의를 위해서 더 큰 결단을 내려주셨으면 하는 바람입니다. 마지막 관문을 통과하지 못했지만 평화 통일을 향한 강 씨의 질주는 아직 끝나지 않았습니다. 하주에서 KBS 뉴스 김명주.